샤오미 미지아 고속 헤어드라이어 H501은 세련된 디자인과 다양한 색상으로 많은 관심을 받고 있는 제품입니다. 깔끔하고 미니멀한 디자인이 돋보이며 감각적인 컬러로 개성을 표현할 수 있습니다. 모터 속도 105,000rpm의 고속 BLDC 모터 탑재로 강력한 바람을 제공합니다. 음이온 기능은 200만 개의 음이온 발생으로 모발의 정전기를 줄이고 윤기를 더해줍니다. 무게는 345g의 가벼운 무게로 휴대와 사용이 편리합니다. 소비 전력은 1600W로 빠른 건조가 가능합니다. 음이온 케어, 온도 조절, 냉풍 기능 등이 포함되어 있습니다.